สวัสดีครับ ลุงโดมเล่าเรื่องผี ห้องบันทึกเสียงรถทัวร์เรคคอร์ด พ้อคุณผู้ฟังมื้อนี้อยู่นอกสถานที่ อยู่จังหวัดเลยครับ 12 องศา วันที่ 10 มกราคม 2569 มื้อนี้พาทุกท่านมารับข้อมูลข่าวสารอัปเดต การสร้างรายได้ เปิดสร้างรายได้ หลังบ้านของช่องแดงหรือว่าช่อง YouTube นั่นเอง ช่องแดงคือช่องเอาไว้ทำเงิน ทำเงินจากหม่องใด เรื่องราว ข้อมูลล่าสุด อัปเดตล่าสุด นำมาเล่าให้คุณผู้ฟังได้ฟังกัน ช่องแดงแอปแดงคือช่อง YouTube ที่เปิดสร้างระบบสร้างรายได้ รายได้หลักๆ มาจากไสครับ หนึ่ง รายได้มาจากการที่เฮาลงคลิปยาว สิมีโฆษณาเข้ามาระหว่างเปิดคลิป กลางคลิป ท้ายคลิป อันที่สอง โฆษณาในคลิปสั้น คลิปสั้นของเฮานี่เพิ่นสิแบ่งรายได้มาให้เฮา สมมุติคลิปสั้น เฮาลงคลิปสั้น เพิ่นได้มา 100 หนึ่ง ได้จากสปอนเซอร์ เพิ่นก็สิแบ่งให้เฮา 50 บาท แบบนี้แหละครับ แล้วก็ส่วนที่สาม คนเบิ่งสนับสนุนโดยตรง ขอบคุณพิเศษ เพิ่นสมัครมาอยู่ช่องของเฮา มาเบิ่งช่องของเฮาครับ อันที่สี่ รายได้เสริมจากสปอนเซอร์สินค้า แล้วก็ลิงก์เพิ่นต่างๆ เพิ่นเอามาแปะอยู่ในคลิปของเฮานะครับ อันนี้สิมีรายได้เสริมเข้ามา สรุปง่ายๆ คลิปยาวไว้ทำเงิน ลึกกินยาวๆ กินยาวๆ ไปเลยครับ คลิปสั้นเอาไว้สร้างเงินด้วยกันครับ ได้เร็วแล้วก็กว้าง สำหรับแนะนำช่องของเจ้าของ สำหรับคลิปสั้นครับ เงื่อนไขในการเปิดสร้างรายได้แบ่งเป็นสองระดับ ระดับที่หนึ่ง มีเงินเข้าช่อง มีผู้ติดตาม 500 คน มีคลิปลงอย่างน้อยๆ สามคลิปภายใน 90 มื้อ เวลาคนเบิ่งคลิปของเฮานี่ 3,000 ชั่วโมง ภายใน 12 เดือน ยอดเบิ่งคลิปสั้นของเฮานี่ ยอดคนเบิ่งอย่างน้อยๆ 3 ล้านวิวภายใน 90 มื้อ เฮาสิได้อิหยังแหน่ในระดับนี้ เปิดรับของขวัญพิเศษ เปิดสมัครสมาชิกของช่อง รับเงินจากคนเบิ่งโดยตรง แต่บ่ได้รับจากโฆษณาเต็มรูปแบบ แต่มีเงินหมุนเข้ามา มีเงินสนับสนุนเข้ามาในตอนนั้น ส่วนระดับที่สอง โฆษณาเต็มระบบ เป้าหมายหลักๆ หลายๆ ช่องเพิ่นก็สิอยากได้เป้าหมายหม่องนี้แหละครับ เงินที่เข้ามาเต็มระบบจากโฆษณา นี่คือหลายๆ ช่องอยากได้อยากไปถึง คนเบิ่งอย่างน้อยๆ 1,000 คนครับ ผู้ติดตามอย่างน้อยๆ 1,000 คน เวลาคนเบิ่งคลิปของเฮานี่อย่างน้อยๆ 4,000 ชั่วโมงภายใน 12 เดือน หืดขึ้นคอครับ เอาจริงๆ หืดขึ้นคอ ยอดเบิ่งคลิปสั้นของเฮานี่อย่างน้อยๆ 10 ล้านวิว 10 ล้านคนเบิ่งภายใน 90 มื้อ อันนี้ก็หืดขึ้นคอคือกัน โฆษณาในคลิปยาว ส่วนแบ่งโฆษณาในคลิปสั้น รายได้จากคนเบิ่ง รวมๆ แล้ว รวมๆ กันครับ มาถึงคลิปสั้น เฮ็ดเงินได้แบบใด เฮ็ดเงินได้จริงบ่ ระบบใหม่นี่เพิ่นสิมีเงินมาแจก มาเหมา หรือว่าบ่คือสมัยก่อน ระบบใหม่เพิ่นสิเปลี่ยนไป บ่คือระบบก่อนๆ เมื่อสมัยก่อนเป็นระบบที่แบ่งรายได้จากโฆษณา ก็เกริ่นไว้เมื่อต้นคลิปเมื่อก่อนหน้านั้นนะครับ ว่าถ้ามีโฆษณาเข้ามาอย่างคลิปสั้นนี่ อย่างเข้ามาเพิ่นสิได้ 500 สิแบ่งให้เฮา 250 เพิ่นก็สิได้ เจ้าของช่องเพิ่น เจ้าของแอปเพิ่นก็สิได้ 250 แบ่งกันแบบนี้ อันนี้คือการที่เฮาลงคลิปสั้น รายได้จากคลิปสั้น เป็นส่วนแบ่งคนละครึ่งกับเจ้าของแอปนั่นแหละครับ ข้อดีของช่องน้อยๆ มีโอกาสโตไว ผู้ใดเฮ็ดช่องน้อยๆ เฮ็ดใหม่ๆ นะครับ มีโอกาสโตไว คลิปเดียวบางครั้งก็แตกเลย มีสิทธิ์พาช่องทะลุทะยาน ภาวนาเนาะ ขอให้ทุกท่านได้ประสบความสำเร็จกับช่องที่เกิดใหม่ กำลังสร้างใหม่นี่แหละ สำหรับช่องเพิ่นที่เพิ่นใหญ่แล้ว เพิ่นช่องใหญ่ๆ เพิ่นก็มีช่องทางหากินแล้ว ขอโอกาสให้ช่องน้อยๆ ได้ทำมาหากินครับ ข้อจำกัดรายได้ต่อวิว สำหรับคลิปสั้นนะครับ รายได้ต่อวิวน้อย อย่างน้อยๆ ก็ต้องเฮ็ดต่อเนื่อง ถึงสิเห็นผล เห็นเงินอย่างชัดเจน เอาง่ายๆ ว่าคลิปสั้นเนี่ย รายได้น้อย แต่ต้องใช้ความอดทน เฮ็ดต่อเนื่อง ถึงสิเห็นเงินอย่างชัดเจนครับ สิ่งที่ช่องแดงนี่ หลายคนที่ลงไปในช่องแดง แอปแดงนี่แหละ ที่หลายๆ คนพลาด แล้วก็โดนตัดรายได้จากแอปแดง อันนี้สำคัญครับ เล่าถึงคลิปที่หลายๆ คนเอาเรื่องของคนอื่น เอาของคนอื่นมาเล่า เอาเรื่องของคนอื่นมาเล่าใหม่ แบบบ่ได้เพิ่มมูลค่า ใช้ AI มาอ่าน บ่มีการเล่า บ่มีตัวตน เอาง่ายๆ ว่าบ่มีตัวตน เอายืมคนอื่น เอาจมูกคนอื่นมาหายใจนั่นแหละครับ นั่นเนี่ยคือที่เพิ่นเว้าถึง เอาคลิปเนื้อหามาวนซ้ำ วนไปวนมา มาทำซ้ำ เนื้อหาหลอกลวง ผิดกฎชุมชนของเพิ่น ต่อให้มีวิวหลาย ระบบเพิ่นก็บ่ได้ปล่อยเงินมาให้ อันนี้คือข้อมูลที่เพิ่นส่งมาให้ ณ มื้อนี้ครับ คุณผู้ฟัง ความจริงแล้วของช่องแดงนี่ เพิ่นบอกว่า สำหรับคนที่เฮ็ดคลิปสั้น เฮ็ดคลิปสั้นนี่เอาไว้เอิ้นคน คลิปยาวคือเครื่องมือผลิตเงินนั่นเอง คลิปสั้นเอาไว้เอิ้นคนนะครับ เอาไว้แนะนำเจ้าของ เอาไว้แนะนำคลิป เอาไว้โปรโมทเจ้าของ แต่คลิปยาวเอาไว้ผลิตเงิน คนอยู่นำเฮายาวๆ เบิ่งนำเฮายาวๆ เฮามีเอกลักษณ์ของเจ้าของ อยู่ได้กินได้ตลอดไปครับ สูตรที่คิด แบบที่คนที่เฮ็ดช่องที่เพิ่นรอด หลายๆ ช่องเพิ่นก็รอดนะครับ เพิ่นใช้คลิปสั้น เอิ้นคนเข้ามาเบิ่ง โปรโมทช่องเจ้าของ ดึงคนเข้ามา พาคนมาฟัง ฟังให้จบ เฮ็ดให้คนจำเฮาได้ จำเสียงเฮาได้ จำสไตล์เฮาได้ อันนี้สำคัญครับ หลายๆ คนก็กำลังสิเริ่มเรียนรู้ เริ่มฝึก อยากประสบความสำเร็จ อย่างช่องลุงดมเล่าเรื่องผีนี่ก็เฮ็ดมาใหม่ ขึ้นมา 5 เดือนแล้ว อยากสิฝากคุณผู้ฟังทุกท่านกดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กันก็แล้วกันครับ สำหรับช่องลุงดมเล่าเรื่องผี เฮามาเล่ากันต่อครับ สูตรใดล่ะ สูตรที่บ่คือผู้ใด เว้าแบบเฮาเว้าหน้ากล้อง เว้าสูตรแบบสำเร็จเลยครับ สูตรสำเร็จ ที่หลายๆ คนก็เฮ็ดกันอยู่ ช่องแดง แอปแดงนี่แหละครับ บ่แม่นว่าเฮาเฮ็ดแล้วเฮาสิโต สิรวยเร็ว แต่มันคือที่คนธรรมดาธรรมดา อย่างพวกของเฮานี่แหละครับ อยากสิเฮ็ด อยากสิมีตัวตน เหมาะสำหรับคนที่ขยัน เล่าเก่ง มีตัวตน มื้อหนึ่งอาจสิเลี้ยงเจ้าของได้ สรุปแบบสั้นๆ ครับ เริ่มโตไว มีผู้ติดตาม 500 คน เริ่มโตไว ช่องเริ่มโตไวนะ มีผู้ติดตาม 500 คน 3,000 ชั่วโมง หรือว่า 3 ล้านวิวในคลิปสั้น เอาโฆษณาหลักๆ เป้าหมายคือของเฮานี่อย่างน้อยๆ เอาโฆษณาเข้ามา 1,000 คน 4,000 ชั่วโมง หรือว่า 10 ล้านวิวขึ้นไป คลิปสั้น เพิ่นว่าดันช่องให้คนรู้จัก คลิปสั้นนี่ คลิปยาวสร้างเงิน คลิปสั้นเอาไว้โปรโมท เอาไว้ดันช่อง คลิปยาวสร้างเงิน เฮ็ดตัวตนของเจ้าของให้ได้ อันนี้คือหัวใจหลักๆ ของการเฮ็ดคลิป มาถึงข้อมูลทางด้านช่องแดงแอปแดงนี่แหละครับ จริงๆ แล้วนี่ ช่องแดงแอปแดงเพิ่นทำเงินแบบใด เว้าง่ายๆ ช่องแดงที่คนเบิ่งหลายๆ เนี่ย ระบบเอาโฆษณามาแปะ เอารายได้มาแบ่งกัน จากคนเฮ็ดคลิป แล้วก็จากเจ้าของแอป นั่นก็คือช่องแดงช่อง YouTube นี่แหละครับ ด้านแรก การที่เฮาเฮ็ดคลิป หรือว่าเปิดช่องนี่ครับ ต้องผ่านระบบนี้ให้ได้ ให้คนเชื่อใจเฮาก่อน อันนี้เป็นเรื่องสำคัญครับ ให้ระบบเชื่อใจ ให้แอปแดงเพิ่นเชื่อใจเฮาก่อน ให้คนเบิ่งเชื่อถือเฮาก่อน ค่อยสิมีโฆษณาเข้ามา คนเบิ่งอย่างน้อยๆ 500 คนติดตาม ลงคลิปอย่างน้อยๆ สามคลิปภายใน 3 เดือน แล้วเลือกเอาอย่างใดอย่างหนึ่งก็ได้ครับ คลิปยาวมีคนเบิ่ง 3,000 ชั่วโมง คลิปสั้นมียอดเบิ่งโดยรวม 3 ล้านครั้ง โหดบ่ครับ โหดนะครับ ถ้าผ่านด่านนี้ไป เฮาก็สิเปิดรับเงินจากคนเบิ่งได้ เช่น คนมากดขอบคุณ สมัครเป็นสมาชิกของช่อง สรุปง่ายๆ คือบ่รวย แต่มีค่าข้าวค่ากาแฟนั่นเองครับ ส่วนด่านที่สอง ด่านโฆษณา อันนี้ด่านใหญ่สำหรับคนอยากสิไปถึง อยากสิไปฮอด หลายๆ ช่องเฮ็ดกัน เงื่อนไข กฎระเบียบ กฎชุมชนครับ อย่างน้อยๆ มีผู้ติดตาม 1,000 คน ในด่านนี้นะครับ ด่านใหญ่นี่นะ ด่านใหญ่ที่หลายๆ คนอยากไปถึง สำหรับช่องที่เฮ็ดช่องขึ้นมาใหม่ ช่องเกิดขึ้นมาใหม่นี่นะครับ 1,000 คนติดตาม เลือกเอาอย่างใดอย่างหนึ่ง แล้วก็ต้องมีคนเบิ่งรวมๆ กันแล้ว ของเงื่อนไขนี้นะครับ 4,000 ชั่วโมง 4,000 ชั่วโมง หลายบ่ครับ 4,000 ชั่วโมง คนเบิ่งคลิปสั้นของเฮานี่อย่างน้อยๆ 10 ล้านครั้ง 10 ล้านเทื่อ ถ้าผ่านด่านนี้ไป โฆษณานี่สิขึ้นในคลิปยาวๆ ของเฮาครับ คลิปสั้นเริ่มแบ่งปันเงินมาจากการโฆษณา ช่องถึงสิว่าเอิ้นว่าช่องนั้นหาเงินได้จริง คลิปสั้นเอาง่ายๆ ครับ คลิปสั้นเอาไว้โปรโมทเจ้าของ คลิปยาวเอาไว้ทำเงิน แค่นั้นเอง แล้วคลิปสั้นนี่ได้เงินมาจากไสครับ อธิบายง่ายๆ ว่า คนมากดเบิ่งคลิปสั้นเฮา แล้วก็มีโฆษณาเข้ามาโผล่มากั้นกลาง เงินโฆษณานี่ก็เพิ่นสิมากองรวมๆ แล้วสิมาแบ่งให้เฮา ระบบเพิ่นสิเฮ็ดแบบนี้ครับ สำหรับช่อง YouTube ช่องแอปแดงนี่แหละครับ ข้อดีสำหรับคนที่เฮ็ดช่อง ช่องน้อยๆ นี่มีสิทธิ์ดัง อาจสิคลิปเดียวแตกไปเลยก็ได้ครับ อาจสิดังไปเลย ข้อเสียคือเงินต่อคลิปน้อยครับ สำหรับคลิปสั้น เงินต่อคลิปน้อย แต่ต้องขยันเฮ็ด เฮ็ดได้หลายคลิป สิเห็นเงินทันที แบบใดล่ะครับ ถึงสิถึงยอด บางช่องเฮ็ดไป แต่บ่ถึงยอด บางครั้งก็เฮ็ดไปถึงยอดแต่บ่ได้เงิน อันนี้เพิ่นบอกว่าเจ็บจริง หลายๆ ช่องพลาด เฮ็ดคลิปแล้วบ่มีคนเบิ่ง บ่ดังบ่ปังครับ เอาคลิปคนอื่นมาเล่า ใส่เสียงจากหุ่นยนต์ที่บ่มีตัวตน เนื้อหาวนซ้ำ เนื้อหาเดิมๆ หลอกลวงคนเบิ่งผิดกฎ อันนี้ต่อให้ได้เป็นแสนๆ วิว เป็นล้านๆ วิว ระบบก็บ่จ่าย เว้ากันง่ายๆ แบบเข้าใจง่ายๆ ครับ คลิปสั้นเอิ้นคน คลิปยาวทำเงิน เฮ็ดตัวตน สร้างตัวตน ให้คนรู้จัก ให้คนอยู่นำเฮาให้ได้ คลิปสั้นมาเร็ว ไปเร็ว คลิปยาวโตช้า ทั้งสองอย่างนี้ ถ้าเฮาเฮ็ดสองอย่างนี้ ไปได้ไกล เอาคลิปสั้นโปรโมท เอาคลิปยาวสร้างเงิน แบบนี้ดีกว่าครับ คุณผู้ฟังครับ สรุปง่ายๆ แบบสั้นๆ สำหรับคนที่เฮ็ดช่องแอปแดง เข้ามาสร้างคลิปสร้างรายได้กับแอปแดง 500 คน เริ่มมีเงินเข้ามาเล็กน้อย มีผู้ติดตามนี่นะ 500 คนมีเงินเข้ามาเล็กน้อย 1,000 คนก็สิมีโฆษณาเข้า คลิปสั้นดันยอด คลิปยาวสร้างรายได้ คลิปสั้นดันยอด คลิปยาวสร้างรายได้ เป็นแบบนี้ครับ มาถึงเรื่องคนส่วนใหญ่ที่บ่อยากเว้า แล้วก็บ่มีผู้ใดค่อยอยากเว้าอยากบอก เกี่ยวกับแอปแดงช่องแดงนี่แหละครับ ช่องแดงบ่ได้จ่ายเงินเท่ากันเบิดทุกช่อง หลายๆ คนเข้าใจผิดว่าแอปแดงเพิ่นสิจ่ายเงินเท่ากันเบิด สมมุติว่าเฮ็ดคลิปช่องนี้คลิปเดียวกัน หรือว่าเนื้อหาเดียวกัน อาจสิเนื้อหาเดียวกัน แต่ว่าคนละเวอร์ชัน เพิ่นบ่ได้จ่ายเงินเท่ากัน บ่ว่าคุณภาพ การเว้า การนำเสนอครับ ถึงสิมีวิวหลาย แต่บ่ได้เท่ากันครับ สมมุติว่าเฮ็ดคลิปไปคลิปหนึ่ง คนมาเบิ่ง เทียบเคียงกัน ล้านวิวก็บ่ได้เท่ากัน ช่องนั้นมาเฮ็ดล้านวิวก็บ่ได้เท่ากัน บ่ได้แบ่งเท่ากัน ถึงสิเป็นล้านวิวเท่ากัน รายได้ก็บ่เท่ากัน ความจริงแล้วนี่ มันบ่แม่น เงินน้อยเงินหลายขึ้นอยู่กับคนอยู่ประเทศใด อย่างนี้สำคัญครับ คนเบิ่งอยู่ประเทศใด คลิปสั้น หรือว่าคลิปยาว คนเบิ่งจบส่ำใด คนเบิ่งจบบ่ คลิปสั้นคนเบิ่งจบ โอเค มีเงิน คลิปยาวคนเบิ่งจบได้เงิน แล้วคนเบิ่งอยู่ประเทศใด ประเทศไทย หรือว่าต่างประเทศ ถ้าประเทศไทยก็สิได้น้อย ต่างประเทศก็สิได้หลาย คลิปยาว 10 นาที คนเบิ่งจบ ได้เงินหลายครับ คลิปยาว 10 นาที คนเบิ่งหลายได้เงิน คนเบิ่งหลายเบิ่งจบได้เงิน ส่วนคลิปสั้นถึงสิเป็นล้านๆวิว แต่คนเบิ่งเบิ่งน้อย ได้เงินน้อย เอาง่ายๆครับ คลิปไหนที่คนเบิ่งหลายๆ คนเบิ่งหลายๆ เบิ่งโดนๆ ได้เงิน คลิปไหนที่คนเบิ่งน้อยๆ ได้เงินน้อย เบิ่งหลายได้หลาย เบิ่งน้อยได้น้อยนั่นแหละครับ เข้าใจตามนั้น สรุปสั้นๆ แบบบ้านๆ คลิปยาว คนเบิ่งได้เงิน คลิปสั้นคนเบิ่งนิดเดียว ได้เงินน้อย แบบนี้ครับ การที่เฮาลงคลิปลงหยังไป คนเข้ามาเบิ่งแป๊บเดียวออกไป ถ้าเบิ่งยาวเบิ่งจบ เบิ่งหลายๆคลิป เบิ่งหลายๆครั้ง วนไปวนมา ระบบสิคิดแบบนี้ครับ ช่องที่คนเบิ่งมักเบิ่งอีหลี เอาโฆษณามาลงในช่องของเฮา นี่แหละเหตุผลสำคัญ อยากสิให้ทุกท่านได้ฟังกัน เล่ากัน เป็นเรื่องเล่า เช่นเล่านิทาน เล่าเรื่องผี อยู่ได้โดน เล่าเกี่ยวกับการสร้างรายได้ การเฮ็ดทำมาหากิน เล่านั่นเล่านี่ เล่านิทาน ช่องนี้ แนวนี้อยู่ได้โดน คลิปสั้นอย่าคิดว่าเอาไปหาเงินได้อย่างเดียว คลิปสั้นจริงๆแล้วนี่ เอาไว้สำหรับเฮ็ดช่อง โปรโมทช่อง ได้สามกรณีสามอย่างด้วยกันครับ หนึ่ง คลิปสั้น สำหรับคนที่เฮ็ดคลิปสั้น ดึงคนเข้ามา ดึงคนใหม่เข้ามาติดตามเฮา สอง อันที่สอง ให้คนจำหน้าเฮาได้ จำเสียงเฮาได้ อันที่สาม พาคนไปเบิ่งคลิปยาวนั่นเอง อันนี้คือการที่เฮาโปรโมทคลิปสั้นที่เฮ็ดกันอยู่นี่แหละครับ ชวนคนมาติดตามเฮา มาเบิ่งเฮา ความถี่ ความสำคัญ ความสวย หลายช่องเพิ่นก็พลาดหม่องนี้ รอคลิป เฮ็ดคลิปแบบให้สมบูรณ์ รออุปกรณ์ให้ครบ รอว่างๆก่อนค่อยเฮ็ด สุดท้ายแล้วบ่ได้ลง จบ บ่มีคลิปลง บ่มีรายได้ บ่มีการที่ดำเนินการ อันนี้หลายๆคนก็พลาด คิดก่อน รอนั่น รอนี่ สุดท้ายแล้วบ่ได้เฮ็ด จบ ระบบบ่ได้สนใจดอกว่าเฮานี่สิยุ่งส่ำใดครับ เพิ่นบ่สนใจดอกว่าเฮาสิเฮ็ดคลิปบ่เฮ็ดคลิป ระบบนี่เพิ่นสิขอให้เฮาลงคลิปอย่างสม่ำเสมอ ลงเป็นประจำ บ่หายไปเป็นเดือนๆแล้วค่อยมาลงครั้งหนึ่ง อันนี้เพิ่นบ่ดันแน่นอนครับ เสียงเฮาต้องใช้เสียงต้นฉบับ เสียงเจ้าของเอง อ่านเอง ออกเอง ใช้ตัวจริงๆ เป็นเสียงที่เว้า ถึงสิเว้าผิดเว้าถูกก็บ่เป็นหยังครับ สำเนียงบ้านๆ เล่าแบบบ้านๆ แบบจริงจัง ดีกว่าที่สิอ่านเสียงแบบชัดเป๊ะ เป๊ะเวอร์ แบบนี้ ก็เพิ่นก็บ่ดัน คนติดตาม คนเล่า คนอยากฟังเรื่องของเฮาแบบนี้ครับ ช่องแดง เว้าถึงช่องแดงนี่เพิ่นบ่มักแบบใดครับ ช่องแดงเพิ่นบ่มักแบบทางลัด เว้าแบบง่ายๆ แบบกินแฮงคนอื่น กินแฮงคนอื่น ช่องแดงเพิ่นบ่มักแบบนั้น ช่องแดงเพิ่นบ่ชอบแบบทางลัด เอาคลิปของคนอื่นมาเล่าใหม่ ภาพซ้ำ เสียงซ้ำ ตัดคลิปคนอื่นมาวนๆ มาลงแบบนั้น ช่องแดงเพิ่นบ่ดันแน่นอน บ่ปล่อยโฆษณาเข้ามา บ่มีรายได้ มุมคิดแบบคนทำงาน แบบคนเฮ็ดช่องแบบที่อยู่รอด ทำช่อง ทำสวน เกี่ยวกับทำสวน ทำอาหาร ทำอะไรพวกนี้ครับ เป็นคลิปความรู้ อันนี้ไปได้ไกล เกิดผลแน่นอน เพิ่นดัน การเล่า การเฮ็ดคลิปสร้างรายได้ การเฮ็ดสร้างงานฝีมือ เฮ็ดนั่นเฮ็ดนี่ เพิ่นดันแน่นอน ทุกคนมีรายได้ อันนี้ ข้อมูลจริงที่เพิ่นส่งเข้ามาให้ ประโยคสั้นๆ เอาไปสร้างรายได้ ไปเฮ็ดคลิป เอาตัวตนของเจ้าของ ดึงตัวตนของเจ้าของออกมา ผิดถูกก็บ่เป็นหยังครับ สรุปง่ายๆ สำหรับลุงโดมเล่าเรื่องผีครับ สรุปให้ทุกท่านได้ฟังกัน สรุปแบบง่ายๆ ถึงสิมีวิวเยอะ ยอดเยอะ เงินก็บ่ได้เยอะเสมอไป คลิปยาวสำคัญเก็บเงินครับ คลิปสั้นเอาไว้สำหรับดึงคน คลิปยาวเอาไว้เก็บเงินอนาคต คลิปสั้นสำคัญกับคน เอาไว้โปรโมทเจ้าของ เสียงจริง เสียงแท้ ตัวตนของเฮาครับ ลงอย่างสม่ำเสมอ สำคัญที่สุด เคยลงมื้อละจักคลิป ก็ลงมื้อละจักคลิป สร้างไปเรื่อยๆ ครับ นี่ก็เป็นเรื่องจริง ข้อมูลล่าสุดที่เพิ่นอัปเดตเข้ามา สรุปสั้นๆ แนวทางสั้นๆ ครับ การสร้างคลิป 30 คลิปต่อเดือน ก็เฉลี่ยแล้วมื้อละคลิปเท่านั้นเองครับ ขอบคุณสำหรับข้อมูลที่เพิ่นส่งเข้ามาให้กับทางช่องแดง เพิ่นส่งเข้ามาให้ ขอบคุณอีกครั้งหนึ่ง ห้องบันทึกเสียงรถทัวร์เรคคอร์ด เล่าโดยลุงโดมเล่าเรื่องผี มื้อนี้บรรยากาศอยู่นอกบ้าน พาทุกท่านมาชมบรรยากาศ และบรรยากาศ 12 องศา วันที่ 10 มกราคม 2569 ครับ มื้อนี้ลาทุกท่านไปก่อนครับ อัปเดตข้อมูลล่าสุดจากช่องแดงแอปแดง การสร้างรายได้ การเปิดสร้างรายได้ จากโฆษณา จากคลิปสั้นคลิปยาวครับ ไปก่อนครับ มื้อนี้ครับ สวัสดีครับ